నమస్తే, నేను మీ వనజ రామిశెట్టి. ఇప్పుడు చాలా వైరల్ ఫీవర్స్ అవి వస్తున్నాయి. అండ్ ఈ మధ్య వచ్చే వైరల్ ఫీవర్ కాస్త అంటే ఈ సీజన్లో వచ్చేది కొంచెం డిఫరెంట్గా ఉందండి. అంటే కంప్లైంట్ చాలా ఫస్ట్ చిన్నగా కోల్డ్ తోటి స్టార్ట్ అయ్యి గొంతు నొప్పి ఇలా మొదలయ్యి జ్వరం కూడా వచ్చేసి దాని తర్వాత కళ్ళు మంటలు, కళ్ళు కాస్త ఎర్రగా, అంటే కన్ను కలకలు కూడా కాదు, నార్మల్గా ఐస్లో ఇచ్చింగ్ అలా వచ్చేసి దాని తర్వాత ఏమవుతుందంటే వాళ్ళకి ఫీవర్ తగ్గిపోయినా కానీ ఒక 15 రోజుల వరకు వాళ్ళకి నార్మల్గా ఉన్న వీక్నెస్ తగ్గట్లేదు. అండ్ టైర్డ్నెస్, వీక్నెస్, ఇంకా వాళ్ళ గొంతులో మనం ఎవరితో ఫోన్లో మాట్లాడుతుంటే చాలామందితో మాట్లాడుతుంటే వాళ్ళకి ఇంకా ఏదో వీక్నెస్ ఉన్నట్టు, వాళ్ళకి ఏదో జ్వరం ఉన్న ఫీలింగ్ చాలా చాలా ఉంది. అలాగే అండ్ ప్లేట్లెట్స్ కూడా పడిపోవడం అనమాట. ఇవన్నీ ఈ మధ్య ఉన్న చాలా ఫీవర్స్లో ఇది ఒక టైప్ ఆఫ్ ఎ ఫీవర్. సో ఇలాగా జ్వరాలు వచ్చినప్పుడు ఫస్ట్ అన్నిటికంటే ఇంపార్టెంట్ డాక్టర్ దగ్గరికి వెళ్ళి మన మెడిసిన్స్ తీసుకోవడం తప్పదు, వెళ్ళాల్సిందే. ఇలాంటివి వచ్చినప్పుడు మనము కొన్ని విషయాలలో హోమ్ రెమెడీస్ పనిచేస్తాయి, కొన్ని విషయాలలో మాత్రం ఇమీడియట్గా డాక్టర్ అడ్వైస్ తీసుకోవాల్సిందే. మనం దీనికి కూడా హోమ్ రెమెడీ పర్వాలేదులే, ఇంట్లో ఉన్న మెడిసిన్ వేసేసుకుందాము, ఏదో క్రోసిన్ ఉంది, మనకి ఎప్పుడో పాత ప్రిస్క్రిప్షన్ ఒకసారి తీసి అందులో ఏమేమి మందులు ఉన్నాయి చూసి అవి వేసేసుకునే వాళ్ళు కూడా చాలామంది ఉన్నారు. ఇంకా నాకు తెలిసిన వాళ్ళలో చిన్నపిల్లలు ఎవరైతే ఉన్నారో వాళ్ళంతటి వాళ్ళ సొంత మెడికేషన్స్, అంటే మరి 10 ఏళ్ళ పిల్లలు కూడా వాళ్ళకి ఈ మందు తెలుసు అని వెళ్ళి వేసేసుకునే పిల్లలు కూడా నేను చూసాను వాళ్ళని. సో అలాంటి ఓన్ మెడికేషన్స్ ఇట్లాంటి విషయాలలో చేయకండి, ఎందుకంటే మనకు అది ఏ ఫీవరో తెలియదు కదా, అనవసరంగా రిస్క్ తీసుకోవద్దు. ఫస్ట్ డాక్టర్ దగ్గరికి వెళ్ళండి. సపోర్టింగ్గా మనం ఇంట్లో ఏమేమి తింటే మనకి హెల్త్ బాగుంటుంది, మనకి వైరల్ ఇన్ఫెక్షన్స్ అవి తొందరగా రాకుండా ఉంటాయి. ఒకవేళ ఇప్పుడు ఇన్ఫెక్షన్స్ ఉన్నాయని తెలుసు కాబట్టి కాస్త పిల్లల్ని కాస్త జాగ్రత్తగా ఉంచడము, వాళ్ళకి రెగ్యులర్గా వాళ్ళ ఇమ్యూనిటీ బాగుండడానికి రోజు గోధుమ గడ్డి జ్యూస్ ఒక 20 ml గోధుమ గడ్డి జ్యూస్ వాళ్ళకి పెట్టడము. అలాగే సొంటితోటి అన్నం పెట్టడం చాలా చాలా మంచిది. అంటే ఫస్ట్ ముద్ద ఏదైతే ఉంటుందో సొంటి పొడి, అది ఈ విషయాలలో ఇంక మనం టేస్ట్ అవంతా చూడడానికి లేదనమాట. సొంటి పొడి ఇంట్లో తయారు చేసుకోండి. అది ఎలా తయారు చేసుకోవాలో అన్నది చాలా సింపుల్, అందులో ఎక్కువ పెద్ద ప్రొసీజర్ ఏమి ఉండదు. ఆ సొంటి పొడిని తయారు చేసుకొని అది మెత్తగా పౌడర్ లాగా చేసేసి ఫస్ట్ వేడి వేడి అన్నంలో ఒక మంచి ఆవు నెయ్యితోటి ఒక ముద్ద, పెద్ద ముద్ద కలిపి పిల్లలకి, మీరు కూడా పెద్దవాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు కూడా ఆ అన్నం తినడము. ఇది రెగ్యులర్గా ప్రాక్టీస్ చేస్తే మీకు ఇన్ఫెక్షన్స్ ఏవైతే ఉన్నాయో ఆ ఇన్ఫెక్షన్స్ ఫస్ట్ తొందరగా తగ్గడానికి, అండ్ జ్వరం తర్వాత వచ్చే నోట్లో రుచి మారిపోవడం ఇవన్నీ ఉంటాయి కదా, ఇది కూడా కాస్త తగ్గినట్టు అనిపిస్తూ ఉంటుంది. ఇది ఒకటి చేయడము. దాని తర్వాత దానిమ్మ జ్యూస్, దానిమ్మకాయ జ్యూస్లో ఏంటంటే మనకి తొందరగా ఏదైనా అంటే రోగనిరోధక శక్తి ఎక్కువ ఉంటుంది. అండ్ దాని తర్వాత దెబ్బలు తగిలితే కూడా తొందరగా దాన్ని తగ్గించే శక్తి ఇది దానిమ్మ పళ్ళ జ్యూస్లో ఉంది కాబట్టి అందుకే ఎక్కువగా ఎవరైనా ఒంట్లో బాగాలేదు అంటే వాళ్ళకి దానిమ్మ పళ్ళు తీసుకెళ్ళి ఇస్తారు చాలామంది. మనకి అంటే తెలియదు ఎందుకు ఇస్తారు, దానిమ్మకాయ తింటే నాకు గొంతు నొప్పి వస్తుంది, లేకపోతే నాకు దగ్గు వస్తుంది, ఇట్లా అంతా కాదు. మీకు ప్లేట్లెట్స్ పడిపోతున్నాయి ఇప్పుడు వచ్చే ఫీవర్ వల్ల, బాగా వీక్నెస్ ఉంది, బ్లడ్ కౌంట్ కూడా తగ్గిపోతుంది. ఇవన్నీ అంటే ఫస్ట్ మీరు డైలీ ఇలా జ్వరాలు వచ్చిన వాళ్ళు ఒకటి సొంటి పొడితోటి ఫస్ట్ ముద్ద అన్నం తినడము, దాని తర్వాత మీరు దానిమ్మకాయలు రెగ్యులర్గా దానిమ్మ జ్యూస్ తీసుకొని తాగడము, గోధుమ గడ్డి జ్యూస్ కూడా తాగడము. ఇవన్నిటితో పాటు ప్లేట్లెట్స్ పడిపోతుంటే మనందరికీ తెలిసిన ఒక చిన్న రెమెడీ బొప్పాయి ఆకులు జ్యూస్ తాగడం. ఓకే, అయితే ఇవన్నీ ఏంటంటే అతిగా కూడా చేయకూడదు, ఏది చేసినా లిమిటెడ్గా అనమాట. బొప్పాయి ఆకుల జ్యూస్ వారంలో ఒక 3 సార్లు ఒక 1 టీ స్పూన్ అంటే ఒక 10 ml వరకు వస్తుంది అనుకుంటా. సో ఓన్లీ 1 ml చేదుగా ఉంటుంది, పిల్లలకు కూడా పట్టించేయండి. డెఫినెట్గా దాంతో మీ ప్లేట్లెట్స్ పడిపోకుండా ఉంటుంది. ఒకవేళ ప్లేట్లెట్స్ డ్రాప్ అయినా ఈ బొప్పాయి ఆకుల జ్యూస్ వల్ల అవి కాస్త ఇంక్రీజ్ అవుతాయి. ఇది ఆయుర్వేద ప్రకారం ప్రూవెనే. మరీ తక్కువ ఉన్నాయి, బాగోలేదు అన్నప్పుడు మీరు ఇంకా ఈ హోమ్ రెమెడీస్ ఆపేసి ఇమ్మీడియట్గా డాక్టర్ అడ్వైస్ మేరకు మీకు ప్లేట్లెట్స్, మీకు అంటే నార్మల్గా వేరే డోనర్స్ ఎవరైనా ఉన్నా ప్లేట్లెట్స్ ఎక్కించుకోవడము, ఇలాంటివి చేయడం, అంతే. ఇవే ఆప్షన్స్. అండ్ రెగ్యులర్గా మీరు చిన్నగా స్టీమ్ పెట్టుకోవడము, కషాయాలు చాలా చాలా బాగా పనిచేస్తాయి. మనం అనుకుంటాం కషాయాలు అంటే మనకి ఇష్టం ఉండదని, ఇట్లా ఫీవర్స్ ఉన్నప్పుడు మనకి బాగా పనికొచ్చే కషాయం ఏంటి, గొంతు నొప్పి ఇవన్నిటికీ ఒక గ్లాసుడు నీళ్ళల్లో మెత్తగా పసుపు, మన పచ్చి పసుపు ఉంటుంది కదా, ఆ పచ్చి పసుపు దంచేసి అందులోనే కొంచెం మిరియాలు చక్కగా దంచి, దాల్చిన చెక్క ఒకటి వేసి మీరు తాగగలిగితే 2 వేపాకు రెబ్బలు అందులో వేసి 2 వేపాకులు వేసి ఇది బాగా కషాయం లాగా చేసి మీ పిల్లలకి మీరు తాగుతూ ఉంటే మీ గొంతులో ఏదైతే ఇరిటేషన్ అలాంటివి ఉన్నాయో
అవన్నీ తగ్గడానికి చాలా హెల్ప్ చేస్తుంది. అలాగే మనం ఇంకొక వీడియోలో మునగాకు గురించి మాట్లాడుకున్నాము. ఈ కడుపులో తిప్పే ప్రాబ్లం ఏదైతే ఉంటుందో, కడుపులో తిప్పుతుంది అంటారు కదా, నాకు కడుపులో తిప్పేస్తుంది, నాకు ఏం తినబుద్ధి వేయట్లేదు అని అంటూ ఉంటారు కదా. సో ఇట్లా ఎవరికైనా కడుపులో తిప్పే ప్రాబ్లం ఏదైనా ఉంటే కనుక మునగాకు కూడా ట్రై చేయొచ్చు. మునగాకుతో చిన్నగా పప్పు లేదా చపాతీలో కలిపేసి మునగాకు పెడితే ఈ కడుపులో తిప్పే ప్రాబ్లం ఏదైతే ఉంటుందో అది కూడా పోతుంది. సో ఈ వైరల్ ఫీవర్స్ ఇన్ని ఉన్నాయి కాబట్టి ఈ సీజన్లో మనం ఇంట్లో ఏవైతే జాగ్రత్తలు తీసుకోవాలో అవి తీసుకుంటూ అవసరమైతే ఇమీడియట్గా మనం డాక్టర్ దగ్గరికి వెళ్ళడం చాలా చాలా మంచిది. సో మీరు ఎవరైనా నా ఈ ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే డెఫినెట్గా సబ్స్క్రైబ్ చేసుకోండి. నమస్తే.